ก็ขึ้นมาพารากราฟมันเข้ามาอีกนะคะ 그러니까 개혁 개정에는 그렇게 표시가 구분이 되어 있지는 않습니다. แต่คือฉบับปัจจุบันนี้ไม่ได้ทำอย่างนั้น 다른 번역 뭐 표준 세 번역이나 공동 번역 같은데 보면 이렇게 들어가 있더라고요. แต่ฉบับเก่านะคะมันให้เราเห็นชัดว่าเป็นบทกวี 하여간 그런 문학 양식 구분을 통해서 어떻게 그 책을 읽을까라고 접근하는 방법이 좀 도움이 됩니다. ค่ะก็เลยก็ช่วยเราในการอ่านนะคะว่าสิ่งนี้เป็นรอยแก้วหรือว่าบทกวี 어떤 분들은 다니엘서를 묵시문학이라고도 말합니다. บางคนก็บอกว่าดาเนียลเป็นหนังสือวรรณกรรมวันสิ้นโลกโดยใช้สัญลักษณ์ 묵시문학은 환란과 고통의 때에 자기들이 속해 있는 단체 혹은 공동체를 위해서 쓴 문학 작품 같은 거죠. ก็วรรณกรรมวันสิ้นโลกโดยใช้สัญลักษณ์นะคะนั้นถูกใช้ช่วงที่ผู้เชื่อเจอความยากลำบากและการข่มเหง 의인은 고통을 당하고 악인은 번영하는 그 사회에서 결국은 의인이 승리한다는 메시지를 담고 있습니다. ว่าโลกที่เต็มไปด้วยอธรรมและดูเหมือนว่าคนอธรรมจะเดินรุ่งเรืองนะคะก็คือกำลังบอกว่าคนชอบธรรมที่ดำเนินชีวิตด้วยความเชื่อจะเดินรุ่งเรืองแน่นอน 그러나 그 내용 자체가 통치자들 억압하는 악인의 통치자들에게 발각되면은 그 내용이 발각되면 그들이 위험할 수 있기 때문에 상징적인 언어들, 암호적인 언어들 그런 것들을 많이 사용하게 됩니다. ก็เลยหนังสือเหล่านี้ค่ะที่มีการหนุนใจต่อคนที่โดนข่มเหงใช่ไหมคะมันคือผู้ที่มีอำนาจจะเจอหนังสือเหล่านี้งับผู้เชื่อเจอปัญหาแน่นอนนะคะก็เลยส่วนใหญ่ก็ใช้สัญลักษณ์ในการเขียน 이런 문학이 발전할 시대가 있었는데 그때가 신구약 중간기 시대였습니다. ก็วรรณกรรมเหล่านี้จะเดินขึ้นช่วง 400 ปีที่ยุค 400 ปีที่เงียบ 특히 예수님 오시기 1,200년 전 그때 많이 있었던 문학 양식이었습니다. ประมาณ 200 ปีก่อนที่พระเยซูเสด็จมาในโลกนี้ 그래서 그걸 보고 그런 문학 양식을 보고 나니까 보고 이 다니엘서를 보니까 암호와 상징, 해화적인 표현들이 너무 많이 있습니다. ก็เลยในหนังสือดาเนียลค่ะมีคือวรรณกรรมที่ไม่ใช่พูดตรงๆนะคะแต่ว่าต้องใช้สัญลักษณ์ 그래서 어떤 학자분들은 다니엘서도 묵시 문학이다가 말하고 있습니다. ค่ะก็เลยคือนักปราชญ์บางคนก็ถือหนังสือดาเนียลเป็นหนังสือวันสิ้นโลกโดยใช้สัญลักษณ์ 그리고 더 나가서 그렇기 때문에 다니엘서는 BC 200년 그때 써졌을 것이다라고 주장하는 것이죠. มีบางคนก็เลยอ้างว่าหนังสือนี้ถูกเขียน200 ปีก่อน BC 그러면 원독자가 좀 바뀌게 되죠. ถ้าเป็นอย่างนั้นผู้อ่านดั้งเดิมก็คนละยุค 그러니까 이런 연대나 저자나 그런 것에 대해서도 다양한 다른 의견들이 있다는 것을 말씀드립니다. ค่ะเกี่ยวกับปีที่ถูกเขียนหนังสือก็มีความคิดเห็นต่างกัน 저희는 이제 고레스 시대로 보고 있습니다. แต่ข้าพเจ้าก็ถือในช่วงราชการไซรัส 그리고 저희는 받아들이는 것은 다니엘서는 묵시 문학의 어떤 뿌리, 근본 뿌리가 되는 거다라고 생각하고 있습니다. และเข้าใจว่าหนังสือดาเนียลเป็นพื้นฐานสำหรับวรรณกรรมวันสิ้นโลกโดยใช้สัญลักษณ์ 그러나 이런 묵시 문학의 특징을 통해서 알 수 있는 것은 다니엘서도 마찬가지로 의인의 고통과 악인의 번영, 그러나 그 가운데 의인의 승리, 하나님 나라의 승리를 말해주고 있다는 것입니다. ก็คือหนังสือที่เป็นวรรณกรรมวันสิ้นโลกโดยใช้สัญลักษณ์นะคะส่วนใหญ่ก็จะมีข้อความที่คนชอบธรรมเขาทุกข์ทรมานคนอาธรรมจะเดินรุ่งเรืองท่ามกลางสถานการณ์เหล่านี้อยากหนุนใจผู้ชอบธรรมว่าอยากหนุนใจผู้ชอบธรรมว่าให้เข้มแข็ง 좀 더 예언자 다니엘에 대해서 좀 알아보도록 하겠습니다. เราอยากรู้จักดาเนียลที่เป็นผู้พยากรณ์มากขึ้น 하나님은 심판이시다라는 뜻이죠. คือดาเนียลหมายความว่าพระเจ้าเป็นผู้พิพากษา 그러나 벨드사살이라고 이름이 개명됐습니다. ที่หลังเขาถูกเปลี่ยนเป็นชื่อของเขาถูกเปลี่ยนเป็นเบลเทซัสซา 환관장 이름을 바꿔줬죠. ก็ขันทีเขาเปลี่ยนให้ 그 뜻은 베리어 그의 생명을 보존하소서. หมายความว่าโอเบลรักษาชีวิตของเขา 그의 친구 3명도 이름을 바뀌어지게 됩니다. เพื่อน3 คนของดาเนียลก็ถูกเปลี่ยนนะคะชื่อสำหรับชื่อ 그들 친구들의 이름에도 그
그들의 이름 가운데 그 바벨론 땅에 신의 이름이 들어가 있습니다. ก็ในชื่อของเพื่อนนะคะก็มีชื่อของพระที่พวกเขานับถือ 여기서의 벨은 마르둑이라는 그 신의 다른 이름입니다. เบลนะคะคือเป็นชื่อของบาดุอีกชื่อหนึ่ง 성경에서 이름을 내가 지어주었다 혹은 이름을 변경했다는 것은 그 사람에 대한 내가 어떤 소유권이나 통제권을 갖고 있다는 것을 의미합니다. ในพระคัมภีร์นะคะชื่อถูกเปลี่ยนหมายความว่าผู้ที่เปลี่ยนชื่อให้นะคะเขามีอำนาจ 느부갓네살의 통제 안에 완전히 들어가는 것을 볼 수 있겠죠. หมายความว่าเนบูคัดเนซาร์เป็นผู้ที่มีอำนาจเหนือเขา 그는 어렸을 때 끌려갔고 왕족이나 귀족 출신이었던 것 같습니다. เขาถูกนำไปช่วงที่เป็นวัยรุ่นและหนึ่งในราชวงศ์หรือขุนนาง 느부갓네살의 그 정책 중에 하나였죠. อันนี้เป็นคือนโยบายของเนบูคัดเนซาร์ 각 나라에서 혈통 좋고 똑똑한 애들 뽑아놓고 그들을 친 바벨론파로 만드는 겁니다. พาคนที่มีความรู้คนที่มีฐานะมาให้ทำงานในพระราชวังของเขา 굉장히 중요한 정책입니다. เป็นนโยบายที่สำคัญ 사실 이런 정책은 지금도 사용되고 있죠. มีบางประเทศก็ใช้สิ่งเหล่านี้ 각 나라의 좋은 뛰어난 학생들을 유학 오게 하고 다 지원해주면서 친일파로 만든다든가 친미파로 한다든가 혹은 친한파로 만든다든가 ก็คือก็เรียกนักศึกษาเรียกหนุ่มสาวนะคะที่เก่งในต่างประเทศให้มาเป็นนักศึกษาของประเทศของเรา และให้เขามีคือให้เขามีท่าทีที่ดีต่อประเทศที่มีอำนาจนะคะไม่ว่าในสหรัฐอเมริกาก็ดีญี่ปุ่นก็ดีเกาหลีก็ทำอยู่ 그래서 우리나라 편을 만드는 겁니다. ให้เขาสนับสนุนเรา 그러면서 이 당시에는 잡혀온 사람들 어떤 유화 정책도 펼 수 있겠죠. ก็แล้วก็ทำดีต่อเขาสนับสนุนเขา 그래서 훈련받고 거기서 온갖 좋은 바벨론에 있는 온갖 좋은 문화들, 기술들을 학문들을 공부하고 가장 뛰어난 사람이 됩니다. เขาก็รับการเสริมสร้างนะคะด้วยความรู้ที่ทันสมัยแล้วก็ด้วยความสามารถต่าง 그럼에도 놓쳐서는 안 될 것은 그가 하나님의 거룩한 영이 있다라는 것이었습니다. ๆ เขาเป็นคนที่มีวิญญาณบริสุทธิ์ของพระเจ้า 세상에 온갖 좋은 것들 다 습득하고 다 알고 있지만 거기에 거룩한 하나님의 영이 있는 사람이라 칭함받았던 사람이었습니다. เขาเรียนรู้สิ่งดีๆต่างๆที่บาบิโลนแต่ว่ามีเอกลักษณ์พิเศษของดาเนียลก็คือว่าเป็นคนที่มีวิญญาณของพระเจ้า 하나님을 두려워할 줄 알고 하나님 율법에 충성되었고 하나님을 향해서 예루살렘을 향해서 매일 기도드렸던 사람이기도 합니다. เขาเป็นคนที่ยำเกรงพระเจ้าสัตย์ซื่อต่อพระเจ้าและอธิษฐานยังเยรูซาเล็มวันละสามรอบยังสัตย์ซื่อ 에스겔이 말한 것처럼 의로운 사람이라고 칭할 만한 사람입니다. เขาถูกเรียกว่าเป็นคนชอบธรรมนะคะเอเสเคียลก็บอกอย่างนั้น 다니엘서를 보는데 좀 또 도움이 되는 역사적인 사건들을 좀 살펴보겠습니다. ก็สิ่งเหล่านี้เป็นเบื้องหลังทางประวัติศาสตร์นะคะเพื่อที่จะเข้าใจหนังสือดาเนียลมากขึ้น 539년에 메데아 바사이에서 바벨론이 멸망을 합니다. 539นะคะบาบิโลนถูกทำลายโดยผ่านทางมีเดีย 그리고 538년 혹은 539년에 고레스가 칙령을 내려서 포로 귀환을 시킵니다. และ538นะคะไซรัสก็ออกการิสฎีกาให้อิสราเอลกลับบ้าน 귀환하고 2년 정도 후에 성전을 재건하기 시작합니다. 536년이죠. อีก2 ปีนะคะอิสราเอลก็กลับบ้านแล้วสร้างพระวิหาร 그다음에 536 잠깐 방해로 인해서 쉬었다가 516년에 성전을 완공합니다. และเขาพักสักครู่เสร็จก็516นะคะสร้างพระวิหารเสร็จ 그 이후에 에스라 느헤미야가 귀환을 하게 됩니다. และต่อจากนั้นมีเอสราเนฮามีก็กลับเยรูซาเล็ม 한동안 계속해서 메소포타미아 지역은 페르시아가 바사가 통제하고 있었습니다. 지배하고 있었습니다. มีระยะหนึ่งนะคะก็เปอร์เซียครอบครองแถวเมโสโปเตเมีย 그런 바사는 그리스를 두어 번에 걸쳐서 공격하게 됩니다. เปอร์เซียก็โจมตีกรีก2 รอบนะคะ 저희가 잘 아는 마라톤 전쟁. เป็นสงครามมาทอน 그리스 해협에 있는 살라미스라는 해협에서 그리스와 살라미스 해전을 벌이게 됩니다. ก็เขาทำสงครามกับกรีกใน
ใช้เป็นเขตเด่นนะคะ 그리스와의 쌍칸. 두 번의 큰 전쟁을 했지만 결국은 지게 됩니다. แต่แพ้ทั้งสองรอบ 그리고 336년에 알렉산더라는 사람이 마게도니아 왕으로 등극합니다. และ 336 นะคะชื่อว่าอเล็กซานเดอร์เขาได้เป็นกษัตริย์ที่นั่น 그의 아버지 필리포스가 그리스와 마게도니아를 통일시키고 첫 왕으로 탄생한 것이 알렉산더입니다. ก็คุณพ่อของเขาพิลิโพสนะคะก็ทำให้กรีกกับมาซิโดเนียนะคะให้เป็นอาณาจักรเดียวกันและให้อเล็กซานเดอร์ขึ้นครองราชย์ 이 사람이 헬라 시대에 가장 뛰어났던 왕, 초대 왕이 되겠죠. เป็นกษัตริย์ที่เก่งมากที่สุดนะคะในมาซิโดเนียแถวนั้น 다니엘에서 등장하는 예언 가운데 등장하는 한 왕입니다. คนนี้ก็ถูกพยากรณ์ในดาเนียลนะคะ 3년에 걸쳐서 페르시아를 정복합니다. ใน 3 ปีเขาก็ใช้เวลา 3 ปี เขาก็ยึดครองเปอร์เซีย 그때가 한 25살 정도 되었을 겁니다. เมื่อเขาอายุ 25 ปี 그러나 원정길에 323년에 죽습니다. แต่ 323 นะคะในการเดินทางที่จะทำสงครามเขาก็ตาย 말라리아로 인해서 어이없는 죽음을 당하게 되죠. เพราะโรคระบาด 그의 통치 기간은 10여 년밖에 되지 않습니다. เขาครอบครองแค่ 10 ปี 그러나 그리스로부터 시작해서 페르시아, 인더스까지 엄청난 땅을 확보하게 됩니다. แต่ตั้งแต่กรีกถึงเปอร์เซียและอินเดียด้วยนะคะว่าเขาได้ยึดครองกว้างมาก 그러나 그의 어이없는 죽음 후에 헬라 제국이 분열됩니다. โดยผ่านทางที่เขาตายนะคะทำให้อาณาจักรกรีกก็กลายเป็น 4 ที่ 그러니까 그 메소포타미아 그 지역을 처음에는 아수르, 바벨론, 그 다음에 페르시아, 그 다음에 헬라가 장악하게 되는 것이죠. ก็เลยบริเวณเมโสโปเตเมียนะคะช่วงแรกประเทศมหาอำนาจคืออัสซีเรียครอบครองต่อไปบาบิโลนครอบครองและเปอร์เซียในที่สุดก็กรีกนะคะได้ครอบครองบริเวณนั้น 그러니까 이 땅이 알렉산더가 정복한 땅입니다. พื้นที่สีเหลืองนะคะก็เป็นพื้นที่ที่อเล็กซานเดอร์ครอบครอง 근데 알렉산더가 죽고 그의 장관 4명이 이 땅을 분할합니다. ทำให้แม่ทัพ4 คนนะคะก็แบ่งการครอบครองในบริเวณนั้น 알렉산더의 뒤를 이을 아들이 있었지만 살해당하고 다른 사람이 통치할 수 없어서 결국은 그의 수하에 있었던 장군 4명이 이 땅을 분할해서 싸우면서 이제 갈라먹습니다. ถึงแม้ว่าอเล็กซานเดอร์ก็มีลูกชายนะคะแต่ว่าลูกชายก็โดนประหารก็เลยทำให้แม่ทัพ4 คนก็แบ่งกันครอบครอง 그래서 요 밑에는 프톨레미 장군이 차지하게 됩니다. 애국 쪽이죠. แถวยีบนะคะชื่อว่าพุโตเลไมออสเขาครอบครอง 그리고 이쪽 시리아를 중심으로 해서 이쪽 부분은 안티오쿠스 장군이 차지하게 됩니다. และซีเรียและทางเหนือนะคะชื่อว่าอันทิโอคุสเขาครอบครอง 이쪽 소아시아는 리시마쿠스라는 장군이 차지합니다. และอาเซียเล็กนะคะ리시마쿠스. ลิชิมาโคสเขาครอบครอง 그리고 이 분홍색 지역은 캐산다라는 장군이 차지합니다. และสีชมพูนะคะชื่อว่าคาซันโดรสเขาครอบครอง 저희가 다니엘서에 보면 헬라에서 어떤 짐승이 나오고 뭐 이렇게 머리가 4개 있고 그런 표현들이 2번이나 3번이나 나옵니다. เมื่อในหนังสือนะคะดาเนียลก็พยากรณ์ว่ามีสัตว์หนึ่งมีเขา4 อันนะคะ 그러니까 요 네 장군이 이렇게 분할한 모습을 상징적으로 표현해주고 있습니다. คือนั่นเป็นสัญลักษณ์นะคะที่แม่ทัพ4 คนจะแบ่งกันครอบครอง 물론 아니다. 그거는 상징적인 거다. 문자적인 것이 아니라 상징적인 종말의 때다라고 말하는 사람도 있을 것입니다. แต่มีบางคนก็บอกว่าอันนี้ไม่ใช่พูดถึงเกี่ยวกับการครอบครองของกรีกนะแต่เกี่ยวข้องกับวันสิ้นโลกนะ 근데 많은 분들은 역사를 뒤따라 보니 이런 사건이 일어났고 그랬더니 정말 맞구나. 그래서 요 사건과 매치를 시킵니다. แต่นักศาสนศาสตร์หลายคนนะคะว่าคือตามดาเนียลพยากรณ์สิ่งนี้มันเหมือนกันมากคล้ายกันมากนะคะก็เลยเข้าใจว่าพูดถึงสิ่งนี้ 이렇게 분할 통치를 했는데 저희 성경에서 제일 관심 있는 건 요 두 지역입니다. 프톨레미랑 안티오코스. 왜냐하면 팔레스타인, 예루살렘이 이쪽이 이곳에 있기 때문에.
มีแม่ทัพ4คนใช่ไหมคะแต่พวกเราสนใจแต่2คนเพราะว่า2คนครอบครองแถวอิสราเอลนะคะก็คืออันทิโอคุสกับพุโทเลมีนะคะ 딱 분원하고 나서 100여 년쯤 넘게 이상은 요 프톨레미 왕조가 쭉 이 지역을 장악했습니다. 즉 팔레스타인 지역을. ประมาณ100 ปีนะคะพุโทเลมีเขาครอบครองคืออิสราเอล 그러나 그 이후에는 안티오쿠스 이쪽이 이 팔레스타인 지역을 차지하게 됩니다. หลังจากนั้นอันทิโอคุสนะคะก็ลงมาครอบครองยึดครองอิสราเอล 요 밑에 왕은 남방 지역, 그래서 남방왕이라고 표현하기도 합니다. 이쪽은 북방이죠. ก็พุโทเลมีนะคะเขาอยู่ใต้กว่าเขาครอบครองใต้กว่าอิสราเอลใช่ไหมคะก็เลยถูกเรียกว่ากษัตริย์ใต้ 저희가 11장에 보면 남방왕이 나오고 북방왕이 나옵니다. ในบทที่11นะคะจะพูดถึง2กษัตริย์ก็ 그들이 คือ 계속 싸우는 것을 묘사해주고 있죠. กษัตริย์ใต้และกษัตริย์เหนือใช่ไหมคะว่า2กษัตริย์ก็ขัดแย้งกันตลอด 그때 남방과 북방은 이 지역의 그때 당시 이 지역의 왕들을 얘기하고 있는 것 같습니다. ก็กษัตริย์ใต้หมายความว่ากษัตริย์ต่างๆที่เคยครอบครองที่อยู่ใต้กว่าอิสราเอล 하여간 이 두 나라는 계속해서 요 팔레스타인을 두고 국경을 두고 계속해서 갈등하고 전쟁을 해왔습니다. ก็เลยพุโทเลมีกับอันทิโอคุสสองกษัตริย์นะคะก็ทำสงครามไปตลอด 자세히는 모를지라도 저도 자세히 모르니까 자세히 모를지라도 알렉산더가 있고 그 죽은 후에 네 나라로 분열됐고 그 다음에 요 두 나라가 자주 싸웠구나 남방과 북방이 그것만 알고 있어도 다니엘서 후반절을 보는데 이걸 얘기하는 거구나라고 가늠할 수 있을 것입니다. ถึงแม้ว่าไม่รู้จักละเอียดนะคะแต่ว่ารู้แค่นี้ก็ช่วยเราดีมากในการเข้าใจตอนสุดท้ายของดาเนียลนะคะว่ามีคืออเล็กซานเดอร์มหาราชใช่ไหมคะแต่เขาตายแล้วมีแม่ทัพ4คนแบ่งกันครอบครองโดยเฉพาะ2กษัตริย์นะคะคือพุโทเลมีกับอันทิโอคุสเป็นกษัตริย์ที่ใต้กับกษัตริย์ที่เหนือเขามีสงครามตลอด BC 198년도에 셀루키드 즉 위쪽